ဒီကနေ့မဂ္ဂင်7ပါးဒါဒီကနေ့မဂ္ဂင်7ပါးနဲ့ပတ်သက်ပြီးတော့ဘေးသဘောင်တရားကောင်းတို့မှတ်သားကြရအောင်မဂ္ဂဆိုတာလမ်းတို့အတိပ္ပယ်ရပါလေလမ်းဆိုရင်တော့ကိုရောက်လို့တဲ့နေရာကိုရောက်သွားစေတဲ့သဘောလို့အဲ့ဒါလို့မှတ်သားရမှာပေါ့အဲ့ဒါဦးဇင်းတို့ဒီမဂ္ဂင်ဆိုတာနဲ့ပတ်သက်ပြီးတော့ ကိလေသာတိမေကောလို့ဆိုရေးကအဓိပ္ပာယ်ဖွင့်တယ်။ကိလေသာတိတာတို့ကိုမာရင်တာတတ်လျက်နိဗ္ဗာန်နဲ့နိဗ္ဗာန်တို့ကိစ္ဆန္တိရောက်စေတတ်၏။ဣတိတတ္တမထိုကြောင့်မကောမဲ့မြည်၏လို့မဂ္ဂင်7ပါးရဲ့အစွမ်းတတ္တိကိုအကြံဉာဏ်အဖြင့်နှစ်မျိုးပြောထားတယ်လို့လည်းအဓိပ္ပာယ်ကောက်ယူရ။ ဒီမဂ္ဂင်7ပါးကိုပေါင်းများအထုတ်မယ်ဆိုလို့ရှိရင်ကိလေသာတရားတွေကိုဖယ်ရှားတုတ်တင်ပြနိုင်တဲ့အစွမ်းလေးရှိတယ်။ဒီမဂ္ဂင်7ပါးကိုပေါင်းများမယ်ဆိုလို့ရှိရင်နိဗ္ဗာန်ကိုရောက်စေတတ်တဲ့မျက်မှောက်ပြုနိုင်တတ်တဲ့ဒါကြောင့်မဂ္ဂင်လို့ခေါ်တယ်လို့အဓိပ္ပာယ်ဖွင့်ဆိုထားတယ်။လက်ဒီမဂ္ဂင်7ပါးဆိုတာဘေးသဘောင်တရားကောင်းတို့အားလုံးရဲ့စိတ်ထဲမှာလိမ္မာဝိသာကြွမ်းက
သင်္ကပ္ပအလုံးရတယ်နော်တမ္မာဝါစာတမ္မာကမ္မန္တာတမ္မာအာဇီဝတမ္မာဝါယမတမ္မာတတိတမ္မာတမာတိဒီနေရာမှာဦးဇင်းတို့မဂ္ဂင်၈ပါးကိုတိရသမารိပညာအဖြစ်ခွဲခြားမယ်ဆိုရင်လည်းပိဋကပေါင်းသူတော်ကောင်းတို့အလုံးခွဲခြားတတ်ပြီလားဖြစ်မယ်ထင်ပါတယ်။တမာတိကြီးနဲ့တမာသင်္ကပ္ပမှန်ကန်သောအမြင်နဲ့မှန်ကန်သောအကြံအစီအဲ့ဒါဒီပညာမဂ္ဂင်၅ပါး။နောက်တမာဝါစာတမာကမ္မန္တတမာအာဇီဝဆိုတဲ့မှန်ကန်တဲ့အမျိုးမှန်ကန်တဲ့အလုပ်မှန်ကန်သောအသက်မွေးဝမ်းကြောင်းမှုဆိုတာကတိရမဂ္ဂင်၃ပါး။နောက်ပြီးတော့တမ္မာဝါယမတမ္မာတတိတမ္မာတမာတိဆိုရဲမဂ္ဂင်၃ပါးကတော့တမာတိမဂ္ဂင်၃ပါးဒီနေရာမှာသိတတ်ပေါင်းသူတော်ကောင်းတို့ဥရှင်တို့မှတ်သားစရာကဒီမဂ္ဂင်၈ပါးထဲမှာတမ္မာဒိဋ္ဌိမဂ္ဂင်ဒီအရေးအကြီးဆုံးမဂ္ဂင်ဖြစ်တယ်ဆိုတဲ့အချက်အဲ့ဒါကိုဥရှင်တို့မဂ္ဂတန်ယုတ်ပါဠိတော်များမှာလည်းပဲသမဒိဋ္ဌိရှိနေတဲ့ပုဂ္ဂိုလ်ဒီသမသင်္ကပ္ပဆိုရင်မှန်ကန်တဲ့အကျံစီတွေကိုတိုးတက်စေတယ်များပြားစေတယ်လို့မြတ်စွာဘုရားကိုယ်တော်တိုင်ဟောထားဒါကိုအကြောင်းပြုပြီးတော့မင်းကုန်းစတော်ကြီးကလည်းပဲမဂ္ဂင်၈ပါးထဲမှာသမဒိဋ္ဌိမဂ္ဂင်ဒီအရေးအကြီးဆုံးနဲ့အဓိကအကျဆုံးမဂ္ဂင်ဖြစ်တယ်ဆိုတဲ့အကြောင်းကိုဥပမာနဲ့တကားပြောတယ်ယထာတော်ကြီး၈တွဲမှာခေါင်းတွဲဒီအဓိကကြတယ်တဲ့ခေါင်းတွဲကသာပုံမှန်ခုံမောင်းနေမယ်ဆိုရင်နောက်တဲခုနှစ်တဲဟာအလိုလိုနောက်ကလိုက်လာမယ်တစုံတစ်ခုသောအကြောင်းအကျောင်းခေါင်းတွဲကပြက်လို့ချွေရင်းလို့ရက်နေမယ်ဆိုရင်တော့နောက်တွဲတွေကလည်းနေရာကရွှေ့မှာမဟုတ်ဘူးဆိုပြီးတော့တမ္မာဒိဋ္ဌိမဂ္ဂင်ရဲ့အရေးပါဘူးဘယ်လိုတမ္မာဒိဋ္ဌိဆိုတာဘိသက်ပေါင်းသူတော်ကောင်းတို့အလုံးသိကြပြီသားတမ္မာဆိုတာကမှန်ကန်တဲ့ဒိဋ္ဌိဆိုတာကအမြင်မှန်ကန်တဲ့အမြင်ပေါ့အဲ့ဒီတမာဒိဋ္ဌိတရားဟာဦးဇင်းတို့သောတော်ကပြောခဲ့တဲ့ဗောဓိပက္ခိယတရားတွေထဲမှာဓမ္မဝိစီယတန်ဖိုးစင်တို့ဘုရင်တရားတွေဆိုရင်ဒါဓမ္မဝိစီယတန်ဖိုးစင်တိမဂ္ဂင်အနေနဲ့ပြောမယ်ဆိုရင်တမာဒိဋ္ဌိအိန္ဒြေအနေနဲ့ပြောမယ်ဆိုရင်ပဉ္စိန္ဒြေဘူအနေနဲ့ပြောမယ်ဆိုရင်ပညာဗလံဟောပေတတို့အလုံးဆက်ဆက်ပြီးတော့တွေးတတ်မယ်ထင်ပါတယ်နော်အဲဒါတမာဒိဋ္ဌိဒီနေရာမှာဘယ်ထဲမှာမှမပါသေးတဲ့မဂ္ဂင်၈ပါးထဲမှာပဲပါတဲ့တမာသင်္ကပ္ပ။တမာသင်္ကပ္ပဆိုတာမှန်ကန်တဲ့အတွေ့အကြံတရားကိုကောက်ရင်ဝိတ္တဆိုတာရတယ်။အဲ့ဒီတမာသင်္ကပ္ပဆိုတဲ့အတွေ့မှအကြံမှန်က၃မျိုးရှိတယ်တဲ့။အဲ့ဒါဘာလဲဆိုတော့နိက္ခမသင်္ကပ္ပ။ဖွံ့ဖြိုးမှုနဲ့ပတ်သက်ပြီးတော့တွေ့တဲ့အတွေ့ဒီဘဝဒီခန္ဓာဒီတန်တရားကိုထောင်လို့သဘောထားပြီးတော့ထောင်ကျနေတဲ့ပုဂ္ဂိုလ်တွေဟာဒီထောင်ထဲမှာစိတ်ဝင်စားဖို့ထောင်မှာလွတ်ဖို့ပဲစိတ်ဝင်စားတယ်။လောင်ကျိုင်ထဲရောက်နေတဲ့ငှက်ဟာလောင်ကျိုင်ကို
新闻上来说呢，今天个龙江铺多都新闻上那边片呗，都六千来说的多一波。那个六呗，他的他一节一节的，龙门那片木的，今天个那边了，土苗多呢嘛，这个江南的江南芒果也没了，土苗木呢不得比了，多也多一波，你看嘛，为的你看嘛，听看吧。那为了为人路，安家巴拉听看吧。那别是一些路的，是呢，是先比了对的对，多大也三千百步。第五高原呢，没大，那没大的呀。那别是一些进步，高的进的，强大的进的。那阿威现在听讲吧，每年这路的是，都看没有时间步。第五高原呢，格鲁纳的呀不，那个路对的，我他他妈听讲吧，路错的。今年嘛，为什么？每个大学班里头嘛，那些的地位里的苦干的，都让我们打的下岗的。他妈的，几岁了？偏他妈的，个把哈都不拿的。每个人面试人，对的对下来，满拿的出来地位。如果对的满拿的出来，他妈的个把死拿的，啊，表里的满拿的的，好大个，表出来，对个呢，谁说比了嘛？对个开拿个，表出来，表扬了。Alu abjori mana bahmnya ini, alu di le mana le? Nauzika ne gaya gaya sesambu, sini le, no? Alu abjori alu di mana bisanya? Dalam uban jamu le mana le? Adi ma atomu le sen mana le? Dari tamu le mana le? Dini mu le mana le? Subiro, makin sebaya, dewaku dewa atau ku piunu le jauhnya di gumya sofia hoda nasi le. Ada ujinu makin seba.Tuh ya, dewa ajin juga, saudara juga bi. Kili di maring dan niba dan kisan di, ini nanti mereka. Kili tahu beda cian. Kijian juga ada mesuhi, niba cian aku yang mau puji nanti. Maka orang ni aku percaya biro, orang ni aku biwa cipuan tuan sih, soalnya tadi sih lu pura mampu. Tapi yang makin sore di lama, jijik tu ne, mimya sole. Di langu ujian rumah swabiaga, pura na mega lu lewe na metete, pura na sura ahongbo, mega sura la la ahongbo la atito maho. Siapa yang asuju lu puni on jua tuarum bukere la, si dulu orang ini yang puni on tuarum bukere jare la. Tapi punya desu desu pun bila na, oh di dalam na dia semua aku.讲你路当地内呢，一对没时间了的，路里也得他妈打打的那贵的路出样样不？喏，打的那路里个都没钱来弄的，安逸他。他我等不过那么累家的，安逸他。路里也多把多大毛哈阿吉拉的，安逸他不？那路打的那贵多比了，弄得起吗？他要的舅舅不拿的，出路些。ถ้าเสียไปยังอาชูจุลย์ยันแล้วหมดตัวเปลี่ยนไปแล้วด้วยล่ะพระอุจินุตนายกบารีดออกมาเมื่อสองปีก่อนอุมาเนี่ยหอดานาชีเลยตัวเรื่องกูชอบตัวยันเนี่ยมีห้องยิ่งคู่กูด้วยอะไรด้วยข้าจะรู้ว่ามีห้องยิ่งกูเปลี่ยนเส้นไปแล้วเอ็มเดนจีเจขนาดเรามีห้องยิ่งกูเปลี่ยนเส้นไปแล้วอะไรเมื่อสองปีก่อนที่มีห้องยิ่งกูด้วยเลยแล้วห้องกูด้วยเลยปกกูแล้วอดีตตีถวนะมาหกูเลยปุราณามกาเลยไม่เห็นเชื่อปากูเนาะได้เลยบางทุกดามาเสียบแต่จากที่เมฆาสุดเลยแล้วเนี่ยพัฒน์เปลี่ยนไม่เห็นเชื่อปากูตอนแล้วดีแล้วนึกว่าแล้วเนี่ยมาอเมียส่งสุดเลยสกาเลชีเลยโอ้ยเจ้าที่สกาเลพี่บอกแล้วเจ้าเนี่ยสวาบยาที่ด้านซ้ายจวักจีบีโร่ตาวิธีมีอยู่สิ่งเดียวเจ้าหนูยังบีโร่สายยาวหลังเลยเฉยมาคือยิ่งก็เปลี่ยนหลังอาซาอย่างนั้นเลยอารมณ์สุ่มีโรบาลีเบียร์จะร้องสูงเบียร์ว่างันนี่เบียร์ก็ตัวเรื่องหลังอาตัวตัวกูสูงเลยไปเลยตัวเราแค่เท่าไหร่เป็นยูเนี่ยเป็นยูเนี่ยพอตัวเรื่องหลังอาตัวตัวเขาเนี่ยหลังกูช่วยได้ไหมหลังนั้นเป็นตัวบีโรเบียร์จะร้องบอกไอ้ที่จริงมันจะสวาบจะจวนละบีโรอย่างนั้นเลยกูบาลีเบียร์นี่จะร้องพี่อาร์ดีตัวหลังนั้นเป็นตัวเดียสังหารีกูเบียร์นี่จะร้องว่าพี่ไอ้บางเจ้าสาวพี่ชะตาโร่เลยตาตนาวันนั้นสิยังหันดีฮะปกติลังสุราเทียนี่บางกูยาวสีเด็ดลังกูปูบีโร่สิวันสันเดนเนสุเรอดีเป็นเนี่ย
ลังอุจจันทร์สีเมสุโลชีไม่เป็นสิบานเนี่ยปัตตบีโรตุยจ้าจามาสุเรอดีเวเนี่ยยศวิญญาณกาถาวมยาสวาอริมาโหเลยแม้การนั้นทิ้งกีก่อนเด็ดทอดเดชานันสะดุโรเบลาวีรากอดเด็ดทอดธรรมานันดีบรานินซาสกุมาทับธรรมกาถาเลยดีเวกับบาเบลุงสุรแม้การนั้นทิ้งกีก่อนเด็ดทอดเลยแม้การนั้นลังดะกาลังเนตุย อัจฉริยก็เอ็งอาชีพบ้านเนี่ยพิจารณาเมื่อเขียนดีด่าเนี่ยเด็ดทอดอเมียโสเมย์เลยแล้วนั่นก็แล้วเนี่ยมาเมื่อเขียนชีพบ้านละฮะอเมียโสเนี่ยเดชานันสตูโรบราอันมันเดียร์ก็อันมันเดียร์เรามาเดชานีวาดีอเมียโสเมย์เลยเดชานีวาดีนั่นดูดีเนาะแล้วเดชานีวาดีเนาะเพราะว่ามันมีอาการมันมีอาเสียงเงียบเงียบละลูกจีเนียจีเนี่ยพิจารณาเสร็จแล้วลบบ้าเจ้าดูขาดีพิจารณา ลบชุ่มมาตานี่ดูขาดเกี่ยวชุดอ่ะเอริเสียงกูยังมองอยู่เช่นเดียวกันไม่กินชิบาบุเจนตุมมาตานี่ยังมองอยู่ไหนมาสุดเอเชียมันเดียบเป็นคนเลวอะไรมันเดียบดีบ้านดีติสซาเดียรีเรามาโรอโมมิอาโซเมเปโรมาไม่พ่อไม่เบียมังกันเนตติสซาเจนเนตติสซาเรสุรากามาเจเนจิมาดอละ เนาะส่วนจะว่าตัวเดชะก็ตมุติเดชะประมาทเดชะอริยเดชะอาศัยสิทธิ์เพียงเดชะเรื่องนี้มีอยู่สิ่งละกูส่วนจะว่าตัวเดชะมาเรื่องอื่นเราคุยนั้นมาทายนี่ละบารีโรลูรีมานังโบแต่ตมุติเดชะฮัลลูรีเขาอย่าละเขาเดชะทับาเลยทับเมงกลีรีทักกายเจ้าจารีรีโอ้มันยันน่าเป็นเนาะเจ้าจ้ากูเจ้าจ้ารูปย่อยมันเนี่ยไม่มากูไม่มาลูปย่อยมันเนี่ยตมุติเดชะ ไอ้ลู่โซเล่ปกโก้ลู่โซเล่ยาโก้เว้ยแต่สมัยมวยโก้ชอบไปหรอที่สมัยมวยฮัลลูลาลูเมย์ลู่ลูกเบลูยาดีละมันนี่เดล่ะอ๋อเนาะเฉยบางเฉยตะคุอดเวน่ะมันเนี่ยจะชอบมันเนี่ยก็จะชอบมันเนี่ยก็เฉยนี่ตะคุอดเวน่ะเว้ยมันเนี่ยมีเท่าไรมันนี่ละมาโอ้โหที่สาดีบาร์เราเมียเราเนี่ยมันอาชีพเดียวกัน มันเดียมันเดียร์ก็มันเดียร์เรามาที่สาดีบาร์เดียร์มีเสาเนี่ยนับไปดูวิราก็ติดทอดจำมันเนี่ยเดียร์ก็เดียร์เรามาวิราก็สุดเลยในบ้านยากาเกียร์ในบ้านดีมันมีเสาเมย์เลยเพราะฉะนั้นเดียร์ก็จะมีอันเพียงนี่ก็ได้เดียร์อันนี้ก็ได้เดียร์ล่ะนี่มีอยู่สิ่งละกูนี่ก็ได้เดียร์สุดละกันการเสือดูอาหารเจ้าเดียร์เรียบผิวเพียงมา ยัดดีในเนื้อทวบเชื่อปลาเนื้อทวบอันนี้ก็ได้ยาสุรากันบ้ามันอยู่ยังไงฮะมันรู้เนื้อทวบตอนนี้อาเช่นเด็กก็ได้สุรากันดูข่าวมาเว้ยอันเด็กก็ได้สุราในบางกุญแจละอันนี้ที่ยาละก็ได้ยาเรามาอันนี้อันเด็กก็ได้ในบางเดียดีท่านี้อันนี้สูงหรือเปล่าดีบรานิสัสคุมาชินจะช่องสี่ยาเด็ดตัดตัวเรียมาโรมีสิ่งอาลงเนี่ยดีจงนมูเรมีสวาบยาฮะอันนี้สูงเนี่ย เนี่ยสวาบยาก็มีสิ่งอาบานเนี่ยดีจงนมูเรลุชดเลยมีสิ่งอาบานเนี่ยบูดูดาสัมบีโรนายูจีองบ่เนาะนับดิมีสิ่งอาปตาราสักคู่เลยบังคับดิมีลงบ่ดิชูดอจังกันนี่เรื่องอะไรปตาราสักคู่ยันนี่อะมาธรรมะสักคู่โดเลยโตเนี่ยนับดิมีลงธรรมะสักคู่สุรากาตอนนับดิมเมตตากรามีเมตนากามีเมตสุบีโรอมเมญญานี่กูธรรมะสักคู่โดโตเนี่ย เนาะปีเราญาณสักคู่เลยญาณสักคู่สุดาก็อรหัตเมญญามุขโยระกิริตาอารมณ์ก็เป็นแต่ในเนี่ยสวัสดีเลยอรหัตเมญญาเนาะปีเราเจนุเทวาสักคู่เลยเทวาสักคู่สุดาก็เราเนี่ยมีสีลูมีในเนี่ยญาบ่เนาะปีเราเจนุโพธาสักคู่เลยโพธาสักคู่สุดาก็เราเนี่ยสวัสดีมาด่านี่ญาเรียนญาเอ็งก็บารุงสุร อาเดียลุเดียเนี่ยเนี่ยอินเดียโปรปรีตีเนี่ยมูโบราสักคู่โลโซเลยอาเดียลุเดียเนี่ยสุรากันตัดดวารีเย่ใจกูเนี่ยสวาบยาตีละที่ตัดดวาร์ก็ถ้ากูใจเดชเซนเซกัสดีเซย์เนี่ยดีใจเนี่ยลากีระเตียนยันดูบิมลูตะคัดลีมาฮอบฮอนนี่เจมดูถ้าใจกูไล่ปีโรฮัวร์นะบ่เนี่ยดีลูบิโอมาดูสิเทมาบ่เว้นคุยปีโรน่าเลยถ้าบ่เป่าตัวลีเม ดูยันตันยาดิชาวกะใจใจดีกะเป็นลูลากีราสุรากุขวัญเว็บบันบีโรตีนะกะเนื้อสวัสดียาเนื้อสวัสดียาทวารวิญญาณะเอรินยังกูอาเบียนุเตียนยานุขอดนับอินเดียโปรบริยดีนี้เนี่ยอินเดียโปรบริยดีนี้ตัวละกะ
tadawaruya parami anu ujian. Kudaniya jogere ineri ngaba anu ujian utira. No anu ujian utira. Kudaniya dengan dia orang. Hantu demi dia pelajari lo miayi jari dia. Tapi mempelajari dia malu. Ajaran sama malam dia. Hau deh lo tercuhari dia ajaran do deh lo. Kuma tiada dedigo. Kuwe siapa malu. Kuwe mebaru sura lulu miayi lo beh lo. Ada nasasa biru. Adi dong aku je. Ini dia perubahan dunia sura ini pada biru. Jualan mi deh. No biasa biasa. Di dalam aja anu ujian. Tiada. Alu tiada dua jam, tercuba tak doa dia. Di sini ini dia kata inu tiada dua jam. Holeh deh, jam macam yang macam musuh rau dia, mahal. Adalu tiada ni yang ini dia perubahan dia ni yang lu kau ni deh. Eri mah ada yang lu dia ni yang ini dia perubahan dia ni yang lu pula sekulu surai. Nausung yang aro, nausung yang si aro. Tapi juga yang lu suya me teman dah sekulu. Nah, mesti ngawal sura dahwe. Tapi judanya aku, tamada sekulu sura. Ada ujian udah masaku, nyana saku, dewa saku, boda saku, tamana saku. Tamasaku sura ni amat cuka, pertada saku boleh. Dongdangan sihir sura leh boh tu dah mampu. Adi lo cina cang sihir tak terwari deh ma. Mesti lo ngawal ni biza no mule, mesti apa dia? Mesti so sura, mesti apa dia hole? Ada di ni ama. Mega anak tinggi kau tito, dalih kau ujian lo ujian bi biro pujian lah. Lainnya kan lainnya mah, mungkin sembah di amya song lo jauh tak. Bajang mungkin sembah ko amya song tu lain lo jauh ya dale. Ada ni pada biro ujian lo. Mega tanya ujubi tanya balik doh mah. Mungkin sembah ni pada biro aswan tadi dia ko ubi mah ubi ya dale ni amyu amyu kau dale tau dan di dana le si le. Adi dega ujian lo. Pada bantu orang lo, mata ya doa me, nyanyi walau me, senarai kama ubi lo senen doa kuzi nai ne, ubama ubamia ne jodhar le, accha lije lau, macam ye swantadi wo, accha lije lau kujenu jodhya me, lanaga lana ma macam si bandi amya song sore segale wo, atau gubju de wo, macam si bandi swantadi wo, ti accha, macam si bandi ubamia me sulu si ne. Makam mu mana mian, jumnya mu mana mian aku percaya tu tempat ni nak suanci le. Ada aku mian suap dia tak ubah mana nak guam cakap le. Biar tapi baiknya wake mana busy me madu uhe dan rezozan landam ina maha agala mego. Tanah do anda ada bidi ubah demi di. Iwa miwa ko baiknya wake baiknya ariya adengi gamba gamba wando ariya adengi gamba gamba hudi kerondo. Uban uban ini bapa ke aku dari dami dana do anda dana bidi uban demi di. Mungkin sebandi jumnya do makamu mana ni aku pesan tu tempat ni nak suan si le sura aku ni suap dia ka uban yang jom dia ada di Paris yang hari ka. Di mereka baru corong. Dia dah bebek kau ke mana bisi memandi. Cita rule uban amshan. Nikala ye nausung lama. Mewi ha, telaga lengo main ni orang thala dari sini de. Tapi kalau ni kalau pula dah suruh caw tayang ni lah, awak mewi mana kan? Lainnya wee biro, bawa je tu kulong, kau je tu kulong ada kat lima. Ni dah lulu, wah dah lulu, yang ni tua biro. Mewi ni macam mana? Oh main sign ni. Adalah ni kalau yang nausung lama sign ni de mewi gule. Tapi ni mah agalah mewi. Kami muzik ada cuma bumi undai ini aji aji jual cahaya dia. Adik kami muzik jual biru jadu biru soalan ni. Soalan kah sign ni ni muri ada kuma mesirau. Muzik kah pesan jenai dah. Pawan jen loga loga ada kulong ah. Nanti sen cile tapa biru mingguan ha. Tanah sen sen cile ni ni pesan muri mesirau. Adalah akamai muzi ha, sign ni dia muri ko. Dikana aje me pesa aje nai dia suanci dulu de. Iwa miwa ko begu begu aria, adengi gamba gamba wando aria, adengi gamba gamba hudi kerondo. Megi sebab aku pamnya me, megi sebab aku cipam yang so alila tuja me solusi ya. Uban uban ni bapaki aku dili dami, thana do anda dah dabi di hubat dami di. Pisih di pisih se,
Agudu dia manemia, yungnya mu dia manemia aku. Di megin sebab di belia, pesiap ceri me. Kami muzi ni saya ni remjuri aku pesiap ceri lomio. Megin sebab di sebi pesa agudu dia aku pesiap tau tempe nai ne sementara desi de. Tanya dekala maru ujian doye. Kuku orang le sesu yari. Bapa nai ni tu la lekhan thaan ni yari. Agudu dia aku kiri dah dia aku mshiula, si de. Sesudah surat ni, apa ni yang cuma puting syarun solo. Tumian tanda macam syarun dia yang bumi roti dah. Macam ni si dia lalu, lama tu ciri lalu, dah tu ciri lalu, tu lari jauh lari soyan si dia macam belum ni lo. Macam aku, no jangan syarun sesudah. Tadi aku jenuh, anu mana tahu dah macam mama kula orang lain si dia. Durbaga mesyuarat aku, durbaga sejuk mari si dia, sejuk dia si dia soyan. มาไม่ใจผู้เลยเอ็ดลูกเองงามมาเสียงมาเรียเสียงบุตรดีสีเดียวสุดาหูตุลวังอาทิตย์เลยใจจามาโมหูลูกเสียงนับปีรอกูดันดามาเอริเสียงมาเรียมสีอ๋อจูดายามเอริสุดเลยตุยนิกลีรีหัวดานาสีเลยเอ็ดสุลูรังก์ถ้าการมารู้จริงหรือดีฮะที่มาเข้าเนี่ยสีเดียวเป็นกูตบวตบวาอาบเชนใจเงียบเต็มเต็มเต็มโมมสีหูถ้าบีเมลูกไม่เป็นเช่นอย่างเดียวอันดูเตียอันนี้เนี่ยเอริเดียดีกาสีนี้ร้อ ลักษณะอะไรแบบมีชีวิตละสิ่งเดียวอันดูเตียอันนี้เนี่ยสิ่งนี้เลยอันดูเตียสุดาสิ่งเกี่ยนี่เลยพิคุณเจ้าเนี่ยพิเมสุเรอันนี้อ่ะพิเนี่ยถ้าเราไม่หูพิคุณเจ้าเนี่ยพิเมเฮ้ยละอันนี้เราเจ้าเนี่ยนะว่ากูโกรธเองสักสุดเดียกูโกรธเองไม่ใจเพื่อนเลยลักษณะอะไรที่เดียร์เดียวเพื่อนชาติตุกเดมจีเชนเลยสุดเลยสิ่งเนี่ยไม่เก่งเสียบารีอะไรกิจสาวกสองยาพิลิเมสุเรอเชื่อป่ะ นั่นดันนับเจ็บไม่กินยาสวะมะก้อมุมันเนี่ยมีอะไรเพื่อชาติตัวเต็มที่ในเลสวะนั่นนี่เอเชียก้อมุมันเนี่ยมีมีมุมันเนี่ยมีอะไรบีจงจีริเมฆเด็กไม่กินเสบ้าอุปมาเนี่ยถ้าอุลเลมยาสวะพิการอุปมาเนี่ยหัวบาลเลยเดียธาบีเบกเวอากาดีวิเวดาวาดาวายันดีปุระดีมายาบีวาดาวายันดีเบสีมายาบีวาดาวายันดีเด็กินายาบีวาดาวายันดี ฉันรู้เลยอุบมาเบียบพิมพ์เองเจ้ามูกองเกี่ยมาเสียยากาลาเรลีเรเลยไต่ขันนี่เรเลยแต่การเดียมาอันนั้นยากาลาเรลีเรเลยไต่ขันนี่เรต้องยามยาวยาหนุ่ยเนลีจันทันเนลีลีบีเลียนเลียนเลียนเอ็ดลูกยามยูโซปงซามยูโซลีนูเลียนมันเนี่ยเจ้ามูกองเกี่ยมาไต่ขันนี่ราชีเอเดอันนี้อุบมาได้ไหมเด็ก เอวามีวากอมเบกเวเบกวารีฮะอดีงกิกรรมเบกรรมบ่าวนดอมเอรียาอดีงกิกรรมเบกรรมบ่หูดีกรรมดอมเมื่อกี้ชิบังกูปั้มยามเบสุลุสีเอ็มบางชิลารุ่งสุลอมยูมยูดอตุระกองเดียรีฮะอดีบกุตันดามาพิชโทนารีอดีมูกองเกมาลีมยูจงไต่ขัดดูเมื่อกี้ชิบังปั้มยามเบปกุยตันดามุลีเบมีมีเดคอมีเดตุระกองอจีอดุยรีฮะลูลูพิชลาร์ เบื้องตัวองค์เดียร์ริพิลาราโรงสุโลปอริบขี้ยาเดียร์ริพิลาเรลุทายใหญ่โหดทารเอริมาสัตดารอบินตติปัฏฐานาบาวนาบาลีปูเรนดีสัตดารอบินนับบารานาบีบาวนาบาลีปูเรนดีนับบารานตติปัฏฐานเดียร์ลีวานับบารานเดียร์ลีวาอิดีบาลีวาอินเรียงอาบาบุงอาบาบุเซนขอนับบา เนาะที่เมื่อกี้เชื่อบ้างว่าความยามเมื่อสมัยเมื่อกี้เชื่อบ้างก็ลุยลุยเช่นเนี่ยบริบขี้ยาเดียร์เลยเนี่ยพิจารณาเลยดังที่เดียร์เลยฮะทุกคนทุกคนสั่นนี่เลยลูกอุจิโนขนาดยังเจ้าเองเนาะคุณเมื่อกี้เชื่อบ้างว่าความยามเช่นเนี่ยบริบขี้ยาเดียร์เลยพิจารณาเลยคุณบีดีเจน่าเลยคุณบีดีไหนเนี่ยส่วนตัดที่พิเศษเลยไอ้ดีบบ้านลูกสุยามเนี่ยสันนาวิริยาสิทธาวิมันดาสุเรตยา อะไรอะไรแบบเดียร์เลยฮะเด็กเว้ยเมื่อกี้เชื่อมาว่าความยามยังที่สุดละโอ้ลูจีนยังคงมันตีละเว้ยลูจีนเดินลูจีนได้ด่าเลยกูลูจีนเนี่ยสิ่งที่พิลละเมื่อกี้เชื่อมาว่าความยามลูเตียชันนะกูถ้าเราไม่ใช่ยังชนะเดียร์กูถ้าเราไม่รำมันเลยเอวเอาละเอ็ดลูกเว้ยวุ่นยากจุดอัดทุ่มบุสิกเว้นซ้ำบุนอกจากกูลูเต็มบุ ลูกดำยาละเลยลูกเด็กลูกงามไม่มาบูบีดอจวนยันละเลยเป็นยาไม่มาวัดดูเต็มหูชิมลาเบอุลาชิลาเลยถ้าอุดเองอภิเดบอดรองดูเส้นน้ำบุสาลีดีเบียวละวะเมื่อกี้เชื่อมาว่าความยามเย็นเจเนบอริเบคียาเดียร์ดี
The Kujin Sandaji, a Kunglonga, Shilale Bay. A term Mogong in my day museum, Taikan in the loo. Making Shiva with one young resolution to the Wamdiya Museum, Mimi Tanama, Pietona Libe. Taja Nietzsche, Gomia movement and Yam, Mimia movement and Yam, making Shiva John, Jan 90s with a chair. Majesty, you know, Junior move, so one movement and Yahoo, Pesanto, then Pianine as well. Gomiamu, Saint Jamu, Mimiamu, Manamiago, Pietonzi, Nine, Eswa, Maginsibamashi. Now don't check on the Garamado Ujino, Logi, Dudari, and Nine, Londia, Mianudia, Gone, the Yi, to eat a mubo, Eragava, Lesura, Seiko, Dinin, Zere, Swantati. Maginsibago, Pamia, and Seha, a long Dinin, eh? And I will let Yaswa Yaga, Uman, and Horaway. ตัวก็อุบวานะเปียวเลยชื่อเอลอนนาเลยตัวเลยตะโบเลยชื่อเอลอนแลไม่มีเลยตะโบเลยชื่อเออุบวานี้ดิสรว่าญัชชิเดมาแลเมียงลาเลยตะโบชื่อล่ะกูเนาะอะไรจะต้องญัชชิว่าก็อุบวานะเปียวเลยตรงสรเตยทามีเบกะเวกงโบอนาราโรตุบุติโยโหติตาราโรทุบุติโยชะหันโรเด้งาอุบมาเปียวเปียนเลยกงโบอนาราโรตุบุติโยตาราโรทุบุติโยเลย นาราโรติยาก็ยกขึ้นมาชีดอกงโบอูดิตุบุติโยเล่นลอยเลยมันเยี่ยมูเลยมีอูดะลงตุยติยาก็ยกขึ้นมาชีวสุโลชินที่มีอูฮะเล่นเนี่ยไหมแล้วมีอูดิตรงยานาโรตพิบินันเนี่ยตัวอะไรบ้างเนาะมีอูตรงมีสุโลชินก็ยกขึ้นมาไม่ได้หรอกถ้าเราอุจโนโตยะเดตามาคู่เชิงที่เฮงมีอูเนี่ยนั่งเชิดยาดงชีวันดีเลยทำไมเรามีอูเนี่ยเชิดจวารีชีดีเลย อะไรตัวดูก็ยกขึ้นเลยเนี่ยดูว่าตัวบีโร่ทายาละถ้ามาโมยเลยเว้ยโอ้ตรงกูเชิดทาร์ฮามิโอลีบอกมาดูว่าเตียนทามาเนี่ยนะก็ยกขึ้นมาเว้ยอะไรตัวนาราโรตัวบุตรเดียวที่อยากก็ยกขึ้นมาชีเดอโอฮะอะไรลงเล่นเลยเลยมันเยี่ยมูเลยนาราโรตัวบุตรเดียวเกี่ยมยังก็ยกขึ้นมาช่วยเนาะตัวบุตรเดียวเล่นบ่ติดกับเคลิเมย์เดียวหันเยี่ยมีบอกอะไรอุ้มมาได้เมย์เด อีว่าไม่ว่าก็ไปเขวี่ยสิ่งใดต่างสิ่งใดนาราดันตุบุตรียาฮอดีตาราดันตุบุตรียาฮอดีเอริอุบมาได้ไหมเด้สิ่งใดเลยเว้ตุยตียาไม่ชิวสุโลชินที่เสียฮะอัลลอฮ์ลุกชาลิเมอัลลอฮ์มันยิ่งมันเต็มชาลิเมสิ่งมาตียาลิชิโลชินเอริเสียฮะอัลลอฮ์ยิ่งเต็มเลยเว้อุมาก็ยกขวี่ยเลยโลสิ่งมาเลยเว้ตียาโซราดูเรศโซเรอเทเว้ อ่ะดอกอู้ยก็ยกขวี่ชีวุลอัดโลสิมาเลยก็ยกขวี่ชีวุลอัดเดชโซเรอเทเวสิดีวุดอู้มาก็ยกขวี่ชีวุก็ยกขวี่ดีวุดอัดตียาชีวุลอัดเดอันนี้สิ่งยตียาก็ยกขวี่กับบารุงโซโลเรแม่งยิ่งเสบ้าวาเลยก็สาบิกุยสิ่งต่างๆอาราโรสิ่งยตียาก็ยกขวี่สุนับบางุบิโอราดงโซโลเอจามีวาอะไรอยู่อัดจริงกิโกเมกโฮเลยอะไรแม่งยิ่งเสบ้างุบิโอราเล สุดท้ายก็ไม่กินเสบ้างูพ่อแม่ไม่ช่วยลูกชายนี่เรศสิทธิ์ฮะดีเงี้ยตัวเล็กไปชอบเยอะขนาดเรศสิทธิ์ฮะเงี้ยตัวเล็กไปแล้วถ้าเกิดเรามาดูอุจโนดีกันมีอะไรบ้างเช่นลูกชายนี่เนี่ยชอบเยอะขนาดเรศสิทธิ์พี่มาพี่บ้านมาแล้วส่วนเรศสิ่งมือเรียจังจังมือเรียเนี่ยชอบเยอะขนาดเรศไม่ชิวละแต่ขนาดเรียจ้าเราเลยไปก็ฮันกูล้อมีเรศสิทธิ์กันไม่ยิ่งแม่เนี่ยบ้านนี่ละเส้นยันนี่ละเรศไม่ชิวละชีเร อันนี้สิ่งมันยิ่งต้องมุ่งจังพิบอลอะไรสิ่งยิ่งต้องบอกได้อะไรกูสิ่งกูยิ่งต้องอ่านจดจำอ่านเพียงฉันน่ะอ่านรู้ผมรู้ละรู้เลยอันนี้สิ่งกูยิ่งต้องเชื่อในสุลุ่ยเชียนบาลูอ่ะมั้งไม่กินเชื่อบ้างกูพ่อแม่ยังไม่กินเชื่อบ้างดิสิ่งที่อยู่ตัวอู้ยอาการทรงที่อยากก็ยกขึ้นมาลูกยังชอบเพียงหัวละแต่ยังกูสิ่งกูเรียนกูด้วยมีเดียด้วย เราไม่รู้ยาเราพยายามมีพยายามพยายามไปดูที่เราเนี่ยเชื่อคนยังสิ่งก็เป็นลมอ่ะเหนื่อยหมดที่หัวโซระมันเลยโอ้โหยาละอะไรเด็กอะไรมาเราอุจโนบางยูมิสูก็มีเด็กยาเลยอาจุดาอยู่อะไรทั้งหมดสิ่งที่ชอบอยู่อะไรทั้งหมดสิ่งเนี่ยใช้ยังพูดอะไรทั้งหมดสิ่งเนี่ยเขาจะเสียอุจาริเลยใช้ยังทำแบบนี้อันนี้เป็นตัวของเดียร์โซระเลยใช้ยังทำแบบนี้จุดายาทำแบบลูกยาทำแบบนี้ อามิตาปริยตนาธรรมปริยตนาโลปริยตนาชาพุจินสุราเลนมิวชิราโกเนาะอามิตาปริยตนาสุราคามกุงอสสาโกชาโปถ้าพูดถึงเนี่ยว่าเมื่อกี้ไหนมาโกเข้าละเอ็ดดูคามกุงอสสาหาเลเวชามายาตุโล
Dhamma Bri Yatana Deya Surale Shama Yarabe Shaya Rabe Diva Go Sewan Layare No Shara Kama Shaya Junata Haro Deya Go Shaya Haro Long Shaya Junate Shaya Junate Mandabu Suraga Ku Shala Lu Yashi Lare Aju Yala Jong Ku Balau Chana Dwarale Surabo Ma Adhika Muti Biro Samsha Jayama Hudan Mora Amida Go Shaya Lu Yala Re Shala Ro Palau Kaung Dwarale Dhamma Go Shaya Lai De Shala Re Shala Ro Palau Kaung Dwarale Eri Palau Kaung Dwarale Surade Shaya Ju Namna Surago Duga Palau Lengiro Apsi Thupi Mame Ho Yala Tajam Bida Baudra Vandu ที่ลูกชายนี่เนี่ยสิ่งที่ไม่ดีไม่ยิ่งชื่นนี่เนี่ยสิ่งที่กูไม่ลูกชายที่กูที่ดีไม่ยิ่งชื่นสิ่งที่กูทุกมาดิเซ็งมาดิอาร์ที่กูที่ดีกูสูบีโร่สิ่งกูยิ่งเอาอัตยิ่งชาเดียอาการทรงเกี่ยวกับชีวมันรู้ละเลยอะไรแบบเช่นมาโร่ไม่เก่งเช่นไปอะไรไม่เก่งเช่นไปสิ่งกูที่ยิ่งที่ยิ่งจีนนี่เนี่ยส่วนตัดที่ชีเรื่อยส่วนเอเชียกู ไม่ใช่สิ่งใดหรอกเช่นเดียวกันต้องยังสิ่งใดเนาะมาคำว่ากูดูยงยามุมันยามกูเพื่อจะดูเต็มที่ในเนื้อส่วนคำว่ามันยามยิ่งยามุมันยามกูเพื่อจะทนสิ่งในเนื้อส่วนลูกชายในเนื้อสิ่งกูยิ่งดวงสิ่งเนื้อส่วนไม่กินเชื่อบ้างมาสิ่งนั่นวันนี้ลิบุมยาวเยอะยังนั่งกันหรอเช่นมันเนี่ยยิ่งยามกูเพื่อสิ่งในเนื้อส่วนสิ่งเอเร่ไม่กินเชื่อบ้าง เช่นมันเนี่ยยิ่งยามูสุราบาบูเบียวราลุสุรานิบังบูเบียวราวะเช่นเนี่ยยิ่งยามูเช่นเนี่ยชนะมูสุราวะแต่เกะอัมมาการยิ่งยามูอัมมาการชนะมูลุเบียวนายมูมาสูนายมูนิบังชนะดีด้านเดียเช่นมันโตอัมมาการเชิดโตชนะลุเบียวยาอันนี้นิบังชนะกูไม่เก่งเช่นมันกูพอมีอะไรพิจารณาในมารีสุรีอาจารย์กูเลยเว้ยยาสวาบียังกูประมาณเนี่ยหัวละเว้ยอะไรกูเจอเราเป็นลูกมาเบียวสุรา เดียท่าเบเบกเวกเองอันนี้ตั้มบูดานีนาตั้มบูดาโบนาตั้มบูดาปะบราชนะรู้เลยคนที่เก่งงานมีจีฮาตั้มบูดียาดีกูอุดีนีราเลยตั้มบูดียาเบกูไกนีราตั้มบูดียาเบกูเหนียนีราเลยตั้มบูดียาเบกูชิวนีราตัวอย่างลูกชายมูดียาเบกูอุดีนีราตั้มบูดียาเบกูอุดีนีราเก่งงานมีเยอะปานนี้ตั้มบูดียาเบกูตัวตั้มบูดียาเบกูเลยบีโรซีเซนีรา เออรู้ไหมเนี่ยแม่กินเชื่อบ้านดีนิพพานนั่นนิโนโหดีนิพพานนั่นปนนิพพานนั่นปะพาร์โรแม่กินเชื่อบ้านดีนิพพานเป็นกูอุดีนี่เลยนิพพานกูเหนียวนี่เลยนิพพานเป็นกูไกลนี่เลยกูที่เป็นแต่เป็นต้องเป็นกูไกลนี่เลยสุดท้ายคำยมมาคุ้มเลยเลยลูกเชียนต้องเป็นเลยตัวมั่งบ่ยังเป็นไกลนี่เลยส่วนยังเป็นเลยตัวมั่งบ่ดูไกลเนี่ยนี่ยังดูเหนียวเนี่ยยังกูตัวยาวตัวมั่ง เออเว้ยแม่กินเชื่อป่าฮะตั้มบุรีอาเบกูชิวันนี่เลยแกงามยินเนี่ยดูดูเว้ยนี่บังกูชิวันไหมแต่กูว่าอะไรยี่ยนโยบมาโยบาบีโร่ไล่จับผู้ลูนับบ่ได้ไหมกันแต่ดีเนี่ยมาวิจัยโยยนะกันแกงามยินดีนี่บังกูอุดเดนนี่ถ้าลูกแม่กินเชื่อป่าฮะเลยเว้ยเสมาเนี่ยยิ่งยามมูดูสวยามีนี่บังชนะกูยาวกว่าเดือดอุดีเลยละ แต่จะพิจารณาเรื่องนี้ถ้าเกิดฉันนั้นเด็กฉันนั้นไม่ได้ฉันนั้นก็ยากจริงเลยมีมาพิจารณาเรื่องนี้ฉันรู้สิไม่กินเชื่อบ้างก็ได้ความยากเลยไหมที่นี่มาไม่กินเชื่อบ้างดีอุดอจังจังในบางเชื่อลาราเราไม่หูสุราเราอุจินุพยกันไปละในบางที่จังเดียมีสิ่งนั้นไม่กินเชื่อบ้างดีอุดอจังจังในบางเชื่อลาราไม่หูถ้าพี่แม่ไม่กินเชื่อบ้างก็ความยากเนาะในบางก็ยากเลยไหม แล้วดีอุดอจังจังมีอยู่ที่พิลาดามหูอะไรมีอยู่ก็ยาวสิเด็ดเด่นละชาวตัวเมื่อเช้าอะไรมีอยู่ก็ยาวเลยไหมอะไรอุมาเรียบยาวกันไปแล้วเนาะถ้าจะไม่กินเชื่อบ้างอย่าอุจินุสรุปถ้าเชื่อเบี้ยวลูเร่กูยินดีดีแต่แค่ฉันนั้นเด็ดฉันนั้นมันยิ่งยามุเอเสอมังกูยาสิเลยไม่สุดเลยเชื่ออะไรเชื่อดีกว่าท้าวท้าตัวอันเชื่อไม่กินเชื่อบ้างดีแล้วนั่งกันแล้วเนี่ยมาอันนี้ส่งตัวแล้วเชื่อดีสุดเลยถ้าหา แต่การมาดูอุจินุรุภีสิ่งต่างๆเราโยงจิมุตระเดียดิมีนาเดมุปิญญาเดียดิพิเศษยามเอเชียบ่เฮียละเป็นเชื่อเบี้ยวไหลโตลีเชื่อเบี้ยวไหลเดมาคำมุมันเดมียาโกเพื่อจะตัวเต็มเพียงในเนื้อส่วนคำมุมันเดมียามีมุมันเดมียาโกพิเศษบ่จีในเนื้อส่วนสี่เอ็ดตียาเนียดสี่เรียยามพิเศษเรียส่วนนับีโรในบัญชานาบุมีมอบอยู่จีในเนื้อส่วนสบีโรอะไรเราเก่าเนี่ยไม่กินเชื่อบ้า แต่การมาดูอุจินุกุยเชิกกันอาลีโอสวาจังเดียรีอาลีโอสวาคุติกวนเมียงกวนเจียงกวนยามนิบุระยานีเรอะไรยานีเรอะเฉยมา
Kuda di loko, jebatada, malutene, sure, a twin yubo. She will learn, no? A two the PM. Or the nigga, the guy you did about using was something. Oh, Bamari, you some Marian Swane, Marian is a couple of chagera, Ella Paron, so long. Tadia, you are my power now, so that's a carre. Hold on. No, but am I your Marginasha? Tudia, you are my Sidinsha. Tadia, you are my power now. Tudia, you are the other power now, and Baro. Amalkan Jim Machine, a yarigo, through Piotara. Hold on, I will take a year and Piotra. Peter Pare, Uma Doma de la Song, so that's a carre. Hoban, Ella de Garo. But yours who then, Sakabo Nibabe. Tinia Mausin, Tadia, you are my power now, so that's a carne, but the Piro. โอ้เสียรอผู้เจ้าติกาเสียรอพยาเจ้าท่าเราอุเซงก็อลนตบ่จ๋าเลยเสียรอก็บ่เจ้าท่าตรงซะเนาะงาตะกองโตม้ายป้ายไล่ไปอมีก็ตะบายค้าตะบายกองอ่ะตะบายบ่อะนี่อป้ายตรงม้ายเนี่ยมาเบ้อป้ายหาอกองซุงเพียงล่ะอเลป้ายหาอกองซุงบ่อมีป้ายก็ละตึกอะตงไม่จ๋ากองม้ายก็ละตึกซ้าลงไม่ยาพูดกะละมาเราอุเซงโตอะตะ 3 เจ้าถ้าเราลีเจ้าห้าเจ้าไอ้วินเจียนเนี่ยอเลบายเนี่ยตู่เลยโหลเสียรอบอกเลยเมรุงก็เลยไปอติญญ์นี่อตุ่ยจုံนี่ก็ไม่ปี่จုံนี่တော့ไม่ยึดเจ็ดเตยတော့ถ้าဒီဘက်ကိုကိုကလှုပ်ဖို့ဆိုတာကတော်တော်ကြီးအလံဝေးနေတယ်ကိုစိုးနဲ့ကိုလောနေတယ်လို့ဆိုကြပါစို့ဟုတ်လားနည်းနည်းလေးအခုအသက် 40 ที่ยอกทริยอกๆตําบูชื่อได้อลุโกลงไล่หนีบ่โลเลยสรุปว่าสรุปยะตรีเปราะนอกซ้องอยวยเลยโซเร่6เซจอคนเซจอผิดตัวไปสรุปเนาะอะล่ะก็ตูแลต้มไม่ได้อปายโหเปลี่ยนยอกตัวเปลี่ยนยอหุล่ะขัดตาก็ดะกะละมะรู้อุญิโนตะเดก็อลุนตําบูชื่อได้ต้มยาได้อปายโหเนาะอลุนตําบูชื่อได้อลุมาอะต้มไม่ชาไล่หน่ายได้อัจฉะบ่เนาะหลูเดก็นอกซ้องอยวยจ่าတော့มาเนาะอปูเดก็ได้ม้าไปดิไอ้นี่จ่าတော့หุล่ะ အဲ့လိုကြိုးစားဖို့စဉ်းစားထားတယ်ဆိုရင်အဲ့ဒီစဉ်းစားချက်လေးတွေကိုပြန်ဖို့မလိုဘူးလားလိုပါတယ်အဲ့တော့ဒီနေရာမှာဦးဇင်းတို့ပြောချင်တာကအင်မတန်ကောင်းတဲ့ကိုယ့်ရဲ့အကြောင်းတရားတွေကြောင့်အင်မတန်ကောင်းတဲ့လမ်းစဉ်တွေကိုတိခွင့်မြင်ခွင့်တွေ့ခွင့်ကြုံခွင့်ရနေတာအဲ့ဒါတကယ်လို့ကိုကမကြိုးစားဖို့ဆိုလို့ရှိရင်ဟောဦးဇင်းတို့ဒေသနာတော်တွေကိုကြည့်ပြီးတော့စီထားတဲ့လင်္ကာလေးရှိတယ
Yandu Wainta to Yaljava, Pietuago, Yalambautale, Pimetu, Landu Meshiji. No? Yandu Wainta to Yaljava, Pietuago, Yalambautale, Pimetu, Landu Meshiji. Ludia Yandu Wainkayade. Teme look on Pibu at Lambaut Kuado, Bani, I will let Dumiene. And I would get to Pimatuago Solosian, Tome Pibu Solosian. Yandu Yet Nisako Kayaraha. Lai a beer maho food, Lamshi at that name, a beer to your beer to your tongue. Yandu Wainta to Yaljava, Pietuago, Yalambaut Dale, Pimet to Landu Meshili. Messin Lulian, Eji Lindi, Ji Lin Shili, and Messi Kaji to Meshili. Ludia Messin and Yiji Pijani. Now let's see the Yam, Ji Lin Ega, a Janin Shili. That would do Messi Wushu, you know, Ji Abjimaho. A little bit of Garmara, you know, the remark. Say ya Makong Mudo, so yare, Agudore, Kiditari, so that and Yiji, Pijani Ramshiula, Shili. Ti and Yiji Dana never, the Garmara, you know, Nini Rabe. ကိုကြတူကြတယ်ဒီအညစ်အကြေးတဏှာကြီးနဲ့တွားရဲမယ်တော့မထင်ဘူးเนาะအဲ့တော့တကယ်အညစ်အကြေးအစ်စ်ကိုကြောက်ရကောင်းမှရှေ့ရကောင်းမှမသိဘဲနဲ့အပေါ်ရဲ့အညစ်အကြေးလောက်ကိုသာဒီကရမတို့ဦးဇင်းတို့တွေက
ဟုတ်တယ်မဟုတ်လားမစင်းအညီကြီးနဲ့လောဘဒေါသအညီကြီးဖဲအညီကြီးကပူပြီးတော့ညွန်တရားကောင်းတယ်လို့မေးရင်လောဘဒေါသအညီကြီးကညွန်တရားကောင်းတယ်လို့တော့ပြောလဲပြောတယ်တကယ်လဲသဘောပေါက်ပါတယ်ညာကလည်းပဲတကယ်တိပါတယ်အဲ့ဒီအချက်ကိုဟုတ်လားဟိုအညီကြီးကဒုက္ခပေးတယ်ဆိုတာဘာမှမပြောပါလောက်ဘူးသူကြီးစီလိုက်ရင်လွတ်လွတ်ပဲပြောင်းသွားတယ်ဒီအညီကြီးကသူ့ကိုပြောင်းလို့ဖို့လဲအလွန်ခဲရင်တယ်ဒ
Pagari and ye a jeguro, Nanshin on Lojari. Say ye and ye jeguro, Nanshin on Malojago. Nanshin on Luxia, Damadi with those yezin, Megan D with those yezin, she never leg in it. That would be a young cambiro. Oshia Gomamdi, Joa Gomamdi, Diluven Nini Jara, Taralekado Catali. ကိုမရှိတာမို့ဘေးကလူတွေကလည်းအကုန်လုံးအညစ်အကြေးတုံးနေပြီဆိုတော့တိတ်မထူးဘူးဆိုတော့ရှယ်လက်တိတ်ရှက်စရာမလိုတယ်လို့များဖြစ်နေတာလည်းပါမှာပေါ့ဟုတ်လားနောက်တစ်ချက်သူကဘာဆက်ပြောပြန်တော့ဆိုတော့အော်ဟင်ကိုညီယောဂတိလေလူလဲပြာတိနာမရှိတော့ တတ်တည်မြင်မျောတမတော်ဤဈေးကျော်ရှိလေမစားခက်ဈေးတွက်မရှိလေလူတယောက်ယောဂနှိမ့်ဆက်ခိုင်းနေရဘလို့မြင်တယ်လို့ဆိုတော့အော်ဟင်ငိုကြီးနေရလားအောင်ပြင်ထန်တဲ့ယောဂကအဲ့ဒီယောဂကိုပြောစီတဲ့ဈေးမရှိလို့သူအဲ့ဒီဝေဒနာကိုခံနေတာတော့မဟုတ်ဘူးတဲ့ဈေးကအနန္တမအရင်နဲ့ရှိနေတယ်အဲ့ဒါတို့အပြင်းထုံပြီးတော့အကြောင်းမျိုးကြောင့်မတောင့်ဖြစ်နေတာမတောင့်ဖြစ်နေတဲ့မြတ်ယောဂကလည်းမပြောက်ဘူ
chiu ma tau de ko apie pe de solo da ga tiyari u do si si de do do gile da di u do ana yoga ne nyi yu pi ro ni ro ni ni ja da be a ri ana yoga o pya on lou ba do la so ro le ma lou bu a ra si ye apie ma ho bu ko ye apie so da lo pyo da o hin ngo nyi yoga ti le lu le pya ti na ma chi do tatti mien myo tama do i si jo si le ma sa kha si twa ma si le ကဥမာကိုသုံးမျိုးပြောတာနော်လမ်းနဲ့ဥပမာပေးတယ်ရေနဲ့ဥပမာပေးတယ်ဆေးနဲ့ဥပမာပေးတယ်ဘာကိုဥပမာပေးတာအဲ့ဒါကမဂ်ကင်ရှင်းပါသူတော်ကောင်းတရားဝိပဿနာတရားကိုလမ်းလို့ပြောတယ်ရေလို့ပြောတယ်ဆေးလို့ပြောတယ်ယန္တူတွေရဲ့လက်ကလွတ်အောင်ယုံထွက်နိုင်တဲ့တခုဒီတော့လမ်းပေါ့နော်မစင်တီးဟူသောအညစ်အကြေးနဲ့တူတဲ့ကိလေသာအညစ်အကြေးတွေတန့်ရှင်းစေနိုင်တဲ့တခုဒီတော့ရေပေါ့နော်ကိလေသာတည်းဟူသောယောဂဗျာတို့မှာကင်ဝေးပြောင်းနိုင်စေတဲ့တခုဒီတော့စီပေါ့နော်အဲ့ဒါလိုပဲတဲ့အဘဲခွင်းတို့မချွတ်ပုတ်မြေစွတ်စွတ်တဏ္ဏကိလေသာကိုမြေပန်းပဲဖြတ်အပြစ်တရားဝိပဿနာတရားရှိပါညာလီမပွားနိုင်အောင်ဖြာပါများတရားတော်မရှိလေနော်ဘုဒ္ဓံတမအဘဲလေးပုံကိုပြစ်ချနိုင်တယ်နော်အကြီးကျယ်ဆုံးဆင်းရဲတွေကိုဖြစ်စေနိုင်တယ်ကိလေသာတရားတွေနော်အပေခွင်တို့မချွတ်ပုံမီဆွတ်ဆွတ်တနာကိလေသာကိုလည်းပြောထားတာလေစကလုံးလေးတွေကအလွန်အားပါပဲသိလားအပေခွင်တို့မချွတ်ပုံမီဆွတ်ဆွတ်တနာကိလေသာကိုဟောအကုသိုလ်တရားတွေကတော့တခက်ကိုပဲလက်လက်ဆက်ဆက်နော်အရှိန်နဲ့အဟုန်နဲ့ရှိနေတယ်ဆိုတဲ့အသေးပဲအပေခွင်တို့မချွတ်ပုံမီဆွတ်ဆွတ်တနာကိလေသာကိုမြစ်ပါပေဖြတ်အမိတယံဝိပဿနာတရားရှိပါညာလေးမပွားနိုင်အောင်ဖြာပါများတရားတည်းမရှိလေနော်မပွားနိုင်အောင်ဖြာပါများတဲ့ကိုယ့်ဟာနဲ့ကိုယ်ဖြာများနေကြကိုယ့်အကြောင်းနဲ့ကိုယ်ပေါ့လေနော်ဒါပေမဲ့ကိုယ့်အကြောင်းနဲ့ကိုယ်တော့အရေးကြီးတယ်လို့ထင်နေကြတာကြီးပါပဲနော်အတ္တထားပါတော့ပေးတတ်ပါသူတော်ကောင်းတို့ဘယ်လိုအကြောင်းကြောင့်ပဲဖြစ်ဖြစ်မပွားများလိုက်နိုင်မှုဆိုရင်မပွားများလိုက်နိုင်တာကတော့အတူတူပဲမို့လားနောက်တချို့တော်တော်ကိုအခြေအနေကပေးတယ်ဇီဝရည်လည်းရှားစရာမလိုဘူးဘာမှလည်းလှုပ်ရှားမလိုဘူးဒါပေမဲ့အဲ့ဒီအလုပ်ကိုသူတော်ကောင်းအလုပ်ကိုလုပ်သလားဆိုတော့တိတ်ထိထိရရမလိုတချို့ကြတော့လည်းပဲတကယ်ကိုရှားရပွေရမဲ့အရွယ်မို့လို့အတင်းရှားနေရတယ်မဖြစ်ဘူးမဖြစ်ဘူးဆိုပြီးတော့လုပ်နေရလို့ဒီတော်ကောင်းတရားကိုမလုံနိုင်တဲ့လူကမရှိဘူးလား။အေးဘလို့အကြောင်းကြောင့်ပဲမလုံမလုံမလုံလိုက်ရတာကတော့အတူတူပဲ။ဟုတ်တယ်မို့လား။အေးဒါကြောင့်ပိဋကပေါင်းတော်ကောင်းတို့ဒီအချက်ကလေးတွေကိုစဉ်းစားပြီးတော့အင်မတန်ကောင်းမွန်တဲ့အခြေအနေကောင်းနဲ့တွေ့နေတဲ့အခါမှာတို့ဒီမဂ်ရှင်မတရားမြတ်ယတနာကိုပွားများအားထုတ်ပြီးတော့
แม่กินชิบ้าก็ความยาเจียนอย่างยาชิเมจูจีรุ่นเลยก็ขันซ้ายยาเลยตัวอ่อนนี่พี่อ่อนจุดนั้นเนี่ยสุดเลยดูมีมันดูเต็มหมดนะดูเต็มเนี่ยเราอุจิโนแม่กินชิบ้าเนี่ยปัตตาบีโรนะพิโอไลด์นะแม่กินชิบ้าก็ยังบีโรอันนี้ชุบเหรอกิเลสมาเรนได้ไหมนะกิสันติอิเดนาดีมะโกกิเลสดาวุเปชาบีโรในบางกูปวดเดือดลูกแม่กินลูกคนนี้ เอาละไอ้ที่แม่กินชิบ้าบารีเลยพี่ตัดดูทีวีได้เนาะไอ้ที่แม่กินชิบ้ามีอยู่ตัวนั่นดีนั่นก็แล้วเนี่ยมาอโมมิยาโซอามิมิยาโซแล้วมาบ้าจ้ามิมิยาโซแล้วพี่อะไรสุดเลยเช่นนั้นบัดเดียวอุจิโนเป็นเช่าเปล่าเลยดูเลี้ยงเช่าเปล่าเลยเด้อากูดูดียาจงยามุดียามันเนี่ยกูเพื่อชาติตัวเต็มใจในเนี่ยส่วนสี่เลยมิมิยาโมเส้นเจียมุมันเนี่ยกูพิชิตทั้งสี่เลยส่วนตัดดีสี่เลย เสียดียาก็ยุคคุยตัวเพื่อพิเศษอันนี้มันเสียมาเนี่ยในบ้านฉันนะกูยังมองอยู่สิบบทคู่ดีดอลลามเสียดเราทำแบบนี้เสียมาเยอะส่วนจริงจุดเบี้ยวเบี้ยวอันนี้ส่วนตัดดีเนี่ยพี่ส่งเนี่ยแม่กินเสียมาว่าเจียนตงกวนแต่การมาเราอุจิโนดีเลยยานี่เลยอันนี้เชนี่กูข้องข้องน้าเลยพี่รองเพราะว่าเย่ข้องเยอะส่งเชนมาเนาะข้องเยอะส่งลูกกูลูกเลี้ยยังข้องเยอะส่งบ่าวกูยานี่สุดละก็รีบไปตัวเราสีตัวละก็เนาะถ้าจำเป็นต้องบังตัวเราเนาะแม่กินเสียม
ဒီတိုင်းထတ်တူကြအောင်တော့မပြောနိုင်တာအမှန်ပဲဟုတ်လားအဲ့တော့ဘာပဲပြောပြောကောင်းကောင်းမကောင်းကောင်းပြည်စုံစုံမပြည်စုံစုံ ဟုတ်ပြားရတရားကတော့မကောင်းဘူးဆိုတာတော့မရှိပါဘူးเนาะကိုပြောမိလိုက်တယ်ဒီအတန်ဖန်ထားတာလေးရှိတာတော့တော်စိတ်ထဲမှာဥစဉ်ကကျင်နိုင်ရတယ်ဟုတ်ရလားဒါကြောင့်အခုဒီမှာဘောဓိပက္ခိယတရားကိုနာကြတဲ့ပေတာကတရားကြောင့်နှစ်ရထားပါတော့ခွေဖြစ်သွားပြီဆိုရင်တသိန်းလည်းဟုတ်တယ်နှစ်သိန်းလည်းဟုတ်တယ်သူရောက်တရားကိုဒီခွေကအတိညာဏဖြန့်နေပါအဲ့အဲ့ဒီကိစ္စမှာဒကာဓမ္မတို့ကလည်းဝိုင်းဝန်းပြီး
ดาแต่เช่นเดียวกันเลยจะงามีเนี่ยเราเอเชียยูปีเราเปลี่ยวอะไรดาคนนั้นคู่ป้องอะไรเราเชียนดีหัวเปลี่ยวเจ้าฮะมันเนื้อวุ้นเปลี่ยวอะไรไหมเนาะแต่เนื้อส่วนเราเด็กอะไรก็มาดูเลยที่สุดเราพยายามจีเร่บริบกี้ยาที่เป็นจันทร์สาวเอเยอดีกัตโตเจ็บป่วยเนี่ยบ่ถ้าผู้ไรก็รู้เราเชื่อตัวเราตีจันทร์บ่เลยแล้วเอเชียนเราแต่ยุคปารีเรามาหาว่ากันแต่ยุคปารีเราสุดาชีเร่ นับปีเราเช่นนู้นแต่ยุคปารีเรามาหาว่ากันแต่ยุคปารีเราสุดาชีเร่ไอ้ที่มาหาว่ากันแต่ยุคปารีเราอ่ะที่บริบกี้ยาที่ยารีเนี่ยพัฒนาปีเราพัฒนาตัวเราเนี่ยเร่ไอ้ที่เด็กก็หารีเลยเว้ยเช่นนู้นดูเรียนเต้นตัวเมื่อเทนารีเร่ที่เต้นที่ได้ดานีเร่ตัวเราเนี่ยมีอันเทปีเราเจ้าท่าเร่ไอ้ดอกบาเบียวเจ้าปีกัดดงโมยอันนี้ชั่วโลกสวยงามเนี่ยสวัสดีอาทากันเร่ เตียอมวยเรียมาอันนี้ส่งเตียอมวยโลช่วยยามีบริบกี้ยาเตียที่ธนาอุตการมารู้จินุดีมาตามมีจ้าวีน้องน้องจีมาบียงบีโรลีลาเจเนสเวลคุยเรื่องด่านน้าท้องนายมันพิบูละพิเตอดออันนี้ส่งยีโรอุจินุเลวเจ้าหน่ายเนี่ยส่วนมีชีวบ่ดากูตีตลอดกะลีกูพิบยาละวะเฮียนะถ้าจะเอาไปดับบังตัวเขาหนุ่ยสิเทมาตัวเขาเตียเนี่ยปัตตบีโร ไทยเป็นเนี่ยท่ออกูพิวเมลุยงจีลุที่ดัมโบชีเร่บริบกี้ยาเดียร์เลยกูยินดูพิวโบสิกูเป่าตัวละเฮียนะถ้าจะยินดูที่กันนี่บริบกี้ยาเย่นาวส่งนี่เฮียนะตัดดีบัดดันเดียร์เลวาดัมบะบัดดันเดียร์เลวาเอ็ดดีบัดเดียร์เลวาเอ็งเดียร์งาบะปูงาบะโบเจียคนเนบะเมกินเชปะ ทีนี้ที่ยังงามนี่เสียไม่ละผู้เสียไม่ที่คำพิโรธเสียพิโรธน่าทำเนาะยังมีเรื่องนี้ชมมาแล้วเหรอตรีบดานเดียร์ลีวาสุราวะตรีบดานะเหรอตรีบดานะผู้ดันเดียร์ดีวะดีดีบดานะ
อะไรปีนับปองตัวนั้นอารมณ์เบี้ยวเกิดได้เนาะตรีบิดาเดียดีบาสุราบาลีโรกายานุบัตนาตรีบิดาเวียนานุบัตนาตรีบิดาสีดานุบัตนาตรีบิดาธรรมานุบัตนาตรีบิดากายาบังโกอมันดังตีเมียนนาเลยอ๋อตรีวิริยานิยมเนียอุชิปิโรจูซาระกายานุบัตนาตรีบิดาเอลูเวคันซาเจดีโกตีเมสีดีโกตีเมธรรมะทบดียาดีโกตีเมดาตรีบิดาเดียเลวานอกตั้งว่าบันเดียดีบาสุราละ แบบเช่นดีเลยแบบเช่นบีดาอากุดูดีกูแบบเช่นอ๋องจูดาร์เรวอรียาแบบเช่นดีเลยอากุดูดีอะไรกูแบบเช่นอ๋องจูดาร์เรวอรียาแบบเช่นดีเลยกูดูดีอะไรกูแบบเช่นอ๋องจูดาร์เรวอรียาแบบเช่นบีกูดูดีอะไรกูใครมีตัวอ๋องจูดาร์เรวอรียาสุบิโรตั้มบัตรเดียบันบาลเลยเลวานับอีดีบ้าเลวาอีดีบ้าสุราบาลเลยปีจีเจนเยอะเชิกันเอาละเอไอ้สันน่ะไอ้ที ไอ้ที่สุดาบีจีเจนเนาะไอ้ที่ยาบาร์โรไอ้ที่บาร์โรบีจีเจนเนี่ยเฉยกันเนาะที่เดียร์ดีสิมาคอมยัดเดียบีจีเจนเนี่ยบีจงเจนเนี่ยสุดาพิลลาบ้าแต่กูบีจีเจนเนี่ยเจ้าหลุดตามันลุเรนนั่นแหละท่านเลยทั้งหมดบ้าไปเฮ้ยล่ะไอ้ที่บีจีเจนสุดาก็รอที่สาดีบ้ากูตีเจนหัวได้ทุกที่เดียบีโรพิโยยาเลยไอ้ที่บีจีเจนเนี่ยเฉยกันไอ้ที่บัดเดียร์ก็เลวาไอ้ที่เลวาก็บาร์โรสันดา วิริยะสิทธาวิมานดาสันนัสสุราถ้ากูยากจริงเนี่ยถ้ากูยากจริงเนี่ยเนาะโลกามุขุนน้อมยิ่งมีเดียดียากูยากจริงนะสันนะเฮ้ยล่ะปีรบาร์โรวิริยะตะเกียร์อ่อนลงไหมลงไหมนับปีรบาร์โรสิทธาตัวเลดีสิซาเลดีสิถ้ากูเป็นสิ่งวันซาเลถ้ากูรู้จักนะกูพูดในสิ่งเว็บมาเดจันนะกูสิ่งวันซาอุสุเลทีเบ่เฮ้ยล่ะปีรบาร์โรวิมานดาวิมานดาสุราก็เป็นยา ยาอมเปลวเลวยาเมลสุระไปนี่กูดีกว่าอุจจาริบิโยติละเป็นยาถ้าไอ้ที่บ้าเลวะปีรบาร์โรไอ้เนรีงาวะไอ้เนรีสุระบาร์โรสุยาเจไอ้เนรีสุระสุยาเจกูยังสิกูก็มีเด็บเป็นมาแต่การมารู้จริงๆเดี๋ยวตีปีโรสุเมียเอาสิการีโรนิสุเมียบุคุลุนเนรีถ้าลีกูเลวบาร์เฮสุเอ็มเลวบุคุลุนเนรี กูกำลังจะสั่งมีดันสั่งจิ้มแบบกันตัวภาษาไต้หวันนี่เรียบายนิมชิวละใช่เลยแต่ว่าไม่รู้ตัวก็มีเด็บเป็นมากูยังสิกูแต่การมารู้จริงๆเรื่องอาสูเมียเอาพอรู้อาสูเมียอะไรสุดอ่ะที่ขานาปูระขานาตังกีมาอาสูยาพูนยันเองถูกปะแต่อาสูยาก็พารู้เอ็งเดียงาวะแต่เด็งเดียสุดเลยแต่ราเดียยงจิมุกเนาะปีรบารู้ วิริยินเดียสุเรวิริยะเดียอัตุเมสุเรมุปีรตัดเดียสุเรตัดตีตมารินเดียสุเรตัดตีเป็นยินเดียสุเรเป็นยาตราเดียก็สั่งจิมเปกูตุสุยามะเนาะเฮ้ยล่ะเอ๋ยเบิดาบันตรงเราถ้าเรื่องนี้เราจะมีเรื่องเราจะเจนจุเป็นเจ้าไหมอินเดียงาวะอินเดียงาวะปีรบาร์โรปูงาวะปูงาวะจ้าโรปูสุรามเปล่าข้ออาบ่สั่งจิมเปอุสุกู ที่จริงว่ามูไนเนสันตันดิชิโลโพสันเจมเปอุสุเรกาโกโกชิวานาเรคามาไม่ต้องมาลงเจนยังขันจีเยตินไนโลโพโบยาดีเบโกอุจิโนนั่งยุบยองเองเนาะเอาเดี๋ยวมาละไอ้ที่ผมงาวากันเลยไอ้ที่งาวานี่ดูดูเอ็มมาละเอ็ตระเดียสันเจมเปตระเดียยาสันเจมเปกับบาลุบยองเองมันมีละเป็นมันมีว่ามาดูเอ็ตระลองมันมีเนาะอัตโกโกดารันยังอาคอมีเฮ้ยล่ะตระเดียยาสันเจมเปกา ตั้งนาเอาละตั้งนาเนาะวิริยะยังสั่งจิมเปสุนนะมันมีเราเด้เอ้ก็เดชะจริงยี่เจนเขาเด้เนาะแต่ที่กาตรียังสั่งจิมเปกาโมทันเดชะตรีโลเจนตมารียังสั่งจิมเปกาวิเคราะห์เปลี่ยนเรื่องเจนอภิญญายังสั่งจิมเปกาตัมโมหะโมหะเนี่ยตัวความเชื่อเจนบ่ไอ้ที่สั่งจิมเปตีเอปอมาล้วนมุพิจิไนเนี่ยแต่เสียจะบ่มีเรื่องจุดเจ้าเองเนาะปีเราสั่งจิมเปดีเนี่ยด้วยยังไม่ต้องมาลุ เนี่ยมีอย่างใครก็เอาเช็ดดีในเนี่ยส่วนสิ่งเลยขันเสียจะบ่มีเรื่องจุดเรื่องจุดเจ้าเองเนาะเอ้ยแล้วพารู้ผู้มาว่าข้ออาชีมาข้ออาเนี่ยลูกดูยาเรลูกดูลูกดูยาละแล้วกูว่าอาไม่ใช่วูข้ออาเนี่ยนี่วีเนาะมาองเจ้าตัวไปดีเป็นอย่างเช่นนี้เลยส่วนเนี่ยสั่งจะไปดีเนี่ยดูยังกูมีเรื่องขันยามาเลยถูกละแล้วเดี๋ยวการมาดูอีกทีนึงที่ขานาก็มีเรื่องสิบวันเว็บเช่นนี้ละ เนาะอากูตัวเนี่ยกูตัวเนี่ยก็บาลูนี่เราเมียนตันนี่ละแล้วปัจจุบันในนี่เลยสุดละกูมาอาชีมีชีบมาบูดีมาบ่เฮ้ยละแล้วดูเจเจเปียมเนี่ย
ချက်ထွင်ပြီးတော့စင်တာနားလည်တဲ့ပုံမလို့ဘူးလားလို့တယ်ဒါကြောင့်ခွန်အားတောင်းဖို့အတွက်ဘလဆိုတဲ့အာငါးပါးရှိဖို့လို့တယ်ဘူးငါးပါးပြီးတော့ပါတော့ဘုဇင်ခုနှစ်ပါးဘုဇင်ဆိုတာဘောဓိအင်္ဂဘောဓိရဲ့အတောင်အလက်ဘောဓိဆိုတာမဉ္ဇဏ်နော်ဘောဓိအင်္ဂဘုဇင်္ဂ ဟုတ်တယ်နော်အေးဘုဇင်ခုနှစ်ပါးကပါတယ်တော့တတိတံဘုဇင်ဓမ္မဝိဇ္ဇာတံဘုဇင်ဝိရိယတံဘုဇင်ပီတိတံဘုဇင်ပတ္တိတံဘုဇင်သမာဓိတံဘုဇင်ဥပေက္ခာတံဘုဇင်ဘုဇင်ခုနှစ်ပါနော်စတုတ္တသဓမ္မေတုတ္ထုဘုဇတိဒီတံဘောဓိတစ္ဆာလေးပါးကိုသိတာကိုဘောဓိလို့ခေါ်တယ်ဟုတ်လားအဲ့ဒီဘောဓိရခြင်းရဲ့အင်္ဂါအစိတ်အပိုင်းဘောဓိရဲ့အတောင်အလှက်ကိုဘုဇင်ကလို့ခေါ်တယ်အင်္ဂါဘ
pa, mega sura lan, no? Pegu yausi de lando, neivango yausi de lan. Erilo neivango yausi de lama, neivango miau yau on songjin toyene, no yunyan kilita diari, pesha, pesha toare, swango, tu piano toaula, piano toare, tayamulu, kilidi marinda neivana kisanti, idina di mego, kilida go pesha to tempiro, neivango pure de tayao, melo. Hello, David Consultara. Eddie Megan Shibago, the Peter Bounder of Anoda, they can eat pure pizza. At the body of Kia, they are those in a corner about Song Bangula, Song Dwali, Yeswa Piaye, Yeswa Pia, Dio, the Tiye, no, a consum chantagi, a mui, the Garamado, you know, the Diga, Yeswa Piaye, Dari, the meeting, what no, but I go yet, a papiaye, a mui, who gong on to you, Peter, don't chan, I may show you, Menya Punya. Neighbor Chana, Gumia Vula, Yale me, and I was in the name, then I need your light. No, that young Peter Bound to the Hondo D. Don't the Conabado, Bodipakia, the Ajanari, and a fusion on Josa Ato, Piro, now so many and Punya, Yanivan, Gumia Mopuna, and Yare, to the Roundi, Pijabazi, the D.